ప్రజ్ఞ. ఈరోజు నేను మీకు స్వీట్ పొటాటోతో 2 రెసిపీస్ నేర్పిస్తున్నానండి. ఫస్ట్ది స్వీట్ పొటాటో టోర్నడో. చూసారా, ముందుగా నేను స్వీట్ పొటాటోని తీసుకుంటున్నానండి, చిలగడ దుంపని. దీన్ని నేను ఒక 5 మినిట్స్ బాయిల్ చేసుకుంటున్నానండి. మరీ ఎక్కువగా బాయిల్ చేసుకోకండి, మరీ మెత్తగా అయిపోతుంది. సో లైట్గా ఒక 5 మినిట్స్ బాయిల్ చేసుకోండి, అంతే. చూసారా, ఇలా బాయిల్ చేసుకుంటున్నాను. ఇప్పుడు దీన్ని నేను తీసుకొని, మన ఇంట్లో కబాబ్ స్టిక్స్ ఉంటాయి కదండి, మనకి కబాబ్ స్టిక్స్ బాగా దొరుకుతున్నాయి కదండి, ఆ స్టిక్స్ని నేను స్వీట్ పొటాటో మధ్యలో ఇలా గుచ్చుతున్నానండి. సో ఇలా గుచ్చిన తర్వాత దీన్ని ఇలా స్పైరల్గా నేను కట్ చేస్తున్నాను. చూసారా, ఇలా సర్కిల్ షేప్స్లో వచ్చేలాగా నీట్గా కట్ చేసుకోండి. మనము స్వీట్ పొటాటో పచ్చి తీసుకున్నామంటే ఇలా కట్ చేసుకోవడానికి మనకి రాదండి. సో కరెక్ట్గా ఒక 5 మినిట్స్ అలా బాయిల్ చేసుకున్నామనుకోండి, ఇలా నీట్గా కట్ చేసుకోవడానికి వస్తుంది. సో చూసారా, ఇలా స్వీట్ పొటాటో మొత్తాన్ని ఇలా కట్ చేశాను. ఇది మనకి స్ట్రీట్లో అమ్ముతారు కదండి, మనకి పొటాటోస్ని ఇలాగా టోర్నడోలు చేసి అమ్ముతారు కదండి. అలా మనకి టోర్నడో మిషన్ లేకపోయినా చూసారా ఎంత నీట్గా వస్తుందో మనకి. వితౌట్ మిషన్ మనం ఇలా చేస్తున్నామండి ఇంట్లోనే, అది కూడా స్వీట్ పొటాటోతో చేస్తున్నాము. స్వీట్ పొటాటో ఇష్టపడని వాళ్ళు కూడా ఇలా చేసుకోండి, స్నాక్ చాలా టేస్టీగా వస్తుంది. చూసారా, ఇక్కడ నేను ఒక బౌల్లో మైదా వేసుకుంటున్నాను, ఒక స్పూన్ మైదా వేసుకుంటున్నాను. అందులో పెప్పర్ పౌడర్ వేసుకుంటున్నాను. కొంచెం ఎక్కువ పౌడర్ వేసుకోండి, బాగుంటుంది టేస్ట్. ఇప్పుడు కొంచెం సాల్ట్ యాడ్ చేసుకుంటున్నానండి. అలాగే కొంచెం క్రీమ్ చీజ్ యాడ్ చేసుకుంటున్నాను. ఇది మనకి చాలా టేస్టీని ఇస్తుందండి. ఇందులో కొంచెం వాటర్ యాడ్ చేసుకొని ఒక పేస్ట్ లాగా మనం మిక్స్ చేసుకోండి. చూసారా, ఇలాగ బాగా మిక్స్ చేసుకోండి పేస్ట్ లాగా. ఇది దేనికంటే స్వీట్ పొటాటో మీద మనం ఈ బ్యాటర్ని అప్లై చేసామనుకోండి, క్రంచీగా వస్తుంది, ఎక్కడ మెత్తగా తగలకుండా మనకి నీట్గా వస్తుంది. ఇంకా వేరే సాసెస్ కూడా మనకేం అవసరం లేదండి, ఇది కానీ మనం అప్లై చేసుకున్నామంటే. సో ఇప్పుడు నేను బటర్ని అప్లై చేసుకుంటున్నానండి. దీన్ని అప్లై చేసుకోవడం వల్ల మనకి పైన ఉన్న మిక్స్చర్ బాగుంటుందండి. సో ఇలా ఈ పేస్ట్ని, మైదా పేస్ట్ని నీట్గా రాస్తున్నాను. చూసారా, ఇక్కడ నీట్గా రాసుకుంటున్నాను మైదా పేస్ట్ని. ఇదంతా బాగా అప్లై చేయండి. చూసారా, ఇలా అప్లై చేసుకుంటున్నాను. ఇలా అప్లై చేసిన వాటిని ఆయిల్లో ఫ్రై చేయండి. చూసారా, ఇలా నీట్గా ఫ్రై చేసుకోండి. ఈ పేస్ట్ ఉండటం వల్ల మనకి క్రంచీగా వస్తుందండి స్వీట్ పొటాటోస్ అనేవి. తింటుంటే కూడా చాలా టేస్టీగా ఉంటుంది. పొటాటోస్తో ఎలాగో చూసారు కదండి, ఒకసారి ఇలా ట్రై చేయండి, ఇది కూడా చాలా బాగుంటుందండి. చూడండి, ఇలా నీట్గా ఫ్రై చేసుకుంటున్నాను. ఇలా ఫ్రై చేసిన తర్వాత దీన్ని సర్వ్ చేసుకోవడమే, అంతేనండి. చాలా టేస్టీ పొటాటో టోర్నడోస్ రెడీ, అంతే. దీన్ని పుదీనా చట్నీతో సర్వ్ చేసుకోండి. ఇప్పుడు నేను మీకు సెకండ్ రెసిపీ చూపిస్తున్నాను. అదేంటో తెలుసా, స్వీట్ పొటాటో కోఫ్తా కర్రీ అండి. కోఫ్తా కర్రీలు చాలా రకాలు ఉంటాయి కదండి, ఇది చాలా వెరైటీ కర్రీ. చూడండి, ఫస్ట్గా నేను ఆయిల్ తీసుకున్నాను ప్యాన్లో, దాంట్లో కొంచెం నువ్వులు వేసుకుంటున్నాను. అలాగే నేను కొంచెం పుచ్చకాయ గింజలు వేసుకుంటున్నానండి. దీంట్లో కొంచెం టమాటా ముక్కలు వేసుకుంటున్నాను. చూసారా, దీన్నంతటిని నేను ఫ్రై చేస్తున్నాను. ఇదేంటంటే మనకి గ్రేవీ అండి, మనం ఇంకా కోఫ్తాల్లోకి రాలేదు. సో చూసారా, దీంట్లో కొంచెం జీడిపప్పులు వేసుకుంటున్నాను. అలాగే అల్లం వెల్లుల్లి ముక్కలు కూడా వేసుకుంటున్నాను. అలాగే కొంచెం కొత్తిమీర వేసుకొని దీన్ని అంతటిని బాగా మిక్స్ చేసుకొని ఫ్రై చేసుకోండి. కొంచెము బాగా ఫ్రై చేసుకున్నాం కదండి, ఇలా ఫ్రై చేసిన దాన్ని మనం పేస్ట్ చేసుకుందాము. ఇప్పుడు నేను పచ్చి స్వీట్ పొటాటో చిలకడ దుంపని తీసుకుంటున్నానండి. పచ్చిది ఇది, నేనేం బాయిల్ చేయలేదు. దీనికి తొక్కు తీయండి, తీసి నీట్గా తురుముకోండి. ఇది మనకి కోఫ్తా కర్రీస్ ఎలాగైతే, మలై కోఫ్తా కర్రీస్ ఎలా అయితే ఉంటాయో సేమ్ మనకి అదే టేస్ట్ వస్తుందండి, చాలా బాగుంటుంది. చూడండి, ఇక్కడ నేను దీన్ని బాగా గ్రేట్ చేసుకుంటున్నాను, నీట్గా తురుముకుంటున్నాను. ఇందులో కొంచెం మెంతి కూర ఆకులు వేసుకోండి. ఇందులో కొంచెం శనగపిండి వేసుకోండి. చూసారా, నేను 1 స్పూన్ వేసుకుంటున్నాను శనగపిండి. అలాగే కొంచెం ఉప్పు, కొంచెం కారం,
అలాగే కొంచెం గరం మసాలా యాడ్ చేసుకుంటున్నానండి. ఇవన్నీ యాడ్ చేసుకొని మనం నీట్గా అన్నిటినీ మిక్స్ చేసుకోండి. ఇవన్నీ మిక్స్ చేసుకొని కొంచెం కొంచెంగా వాటర్ పోసుకోండి. వాటర్ పోసుకొని మనకు ఒక చపాతీ డవ్ ఉంటుంది కదండి, అలాగా ఒక డవ్ వచ్చేలాగా చేసుకోండి. ఇంకా స్వీట్ పొటాటోస్తో మనం చిలకడ దుంపలతో చాలా చాలా చేయొచ్చండి. అవన్నీ నేను మీకు తర్వాత పోస్ట్ చేస్తూ ఉంటాను. చూసారా, ఇట్లా వాటర్ యాడ్ చేసుకోండి. వాటర్ యాడ్ చేసుకొని ఇప్పుడు చిన్న చిన్న రౌండ్ షేపులుగా చేసుకోండి. వీటిని కోఫ్తాలు చేసుకోండి. ఇవి మరీ పెద్ద పెద్దగా చేసుకోకండి, మనకంత టేస్ట్గా ఉండవు. ఇలా చిన్న చిన్నవిగా చేసుకుంటే బాగా టేస్టీగా ఉంటుంది. చూసారా, ఇలా చిన్న చిన్న రౌండ్స్ చేసుకుంటున్నాను నేను వీటిని. చూసారా, ఇప్పుడు మన కోఫ్తాలన్నీ రెడీ అయ్యాయండి. వీటికి పైన కోటింగ్గా కార్న్ఫ్లోర్ కానీ మైదా కానీ మన ఇష్టం అండి. నేను ఇక్కడ కార్న్ఫ్లోర్ యూస్ చేస్తున్నాను. జస్ట్ అలా కోట్ చేయండి. మనకి ఆకులు ఉన్నాయి కదండి, మెంతికూర ఆకులు, అవి విడిపోకుండా ఉండటం కోసం జస్ట్ అలా కోట్ చేయండి. కోట్ చేసి ఒక 5 minutes అలా వదిలేసేయండి. వదిలేసిన తర్వాత దీన్ని ఇప్పుడు ఫ్రై చేయండి. అందులో ఏదైనా తేమ ఉంటే ఈ మైదా పౌడర్ ఉంది కదండి, ఇది అంతా పీల్ చేసుకుంటుంది. సో ఇప్పుడు దీన్ని మనము ఫ్రై చేసుకుంటున్నాము. చూడండి, నీట్గా ఫ్రై చేయండి. మన కోఫ్తాలు రెడీ అయిపోతున్నాయి. చూసారా ఎంత ఫాస్ట్గా రెడీ అయిపోతున్నాయో. చూడండి, ఇలా గోల్డెన్ రెడ్డిష్ కలర్ వచ్చేలాగా ఫ్రై చేయండి. నీట్గా చూడండి ఎలా ఫ్రై చేస్తున్నామో ఇక్కడ. ఇలా ఫ్రై అయిన కోఫ్తాలని కొంచెం పక్కన పెట్టుకోండి. మనం ఇంకా గ్రేవీ తయారు చేయాలి కదా, ఆ గ్రేవీ కోసం పక్కన పెట్టుకోండి. ఇప్పుడు నేను ఒక పాన్ తీసుకున్నానండి. దాంట్లో కొంచెం ఆయిల్ వేసుకుంటున్నాను. అలాగే కొంచెం ఆనియన్స్ వేసుకుంటున్నానండి. అలాగే కొంచెం చిల్లీ వేసుకుంటున్నాను. పచ్చిమిరపకాయలు, తరిగిన పచ్చిమిరపకాయలు వేసుకుంటున్నాను. వేసుకొని దీన్ని కొంచెం ఫ్రై చేసుకుంటున్నాను. ఇది బాగా ఫ్రై అవ్వాల్సిన అవసరం ఏం లేదండి, లైట్గా ఫ్రై చేయండి సరిపోతుంది. ఇప్పుడు మనం ఇందాక తయారు చేసుకున్నాం కదండి టొమాటో పేస్ట్, అందులో జీడిపప్పులు అవన్నీ వేసుకొని పేస్ట్ చేసుకొని రెడీగా ఉంచుకున్నాం కదండి, ఆ పేస్ట్ని యాడ్ చేయండి. దీంట్లో ఇంకొంచెం సాల్ట్, అలాగే కొంచెం ధనియాల పొడి, అలాగే కొంచెం కారం అన్నీ యాడ్ చేసుకోండి. మనకు కావాల్సిన స్పైసెస్ అన్నిటినీ యాడ్ చేసుకోండి. అదంతా మన ఇష్టం అండి. యాడ్ చేసుకొని నీట్గా మిక్స్ చేసుకోండి. ఇక్కడ కొంచెం జీలకర్ర పొడి కూడా యాడ్ చేస్తున్నాను నేను. యాడ్ చేసి కొత్తిమీర వేసుకొని సర్వ్ చేసుకోవడమే, అంతేనండి. చూసారా, అసలు మన గ్రేవీ ఒక 5 minutesలో అయిపోయింది. చూసారా, దీంట్లో మనం మిగిలిన కోఫ్తాలన్నిటినీ సర్వ్ చేసేయడమేనండి. చూసారా, టేస్టీ చిలకడ దుంపలతో కోఫ్తా కర్రీ ఎప్పుడైనా ట్రై చేశారండి? ఒక్కసారి ట్రై చేయండి, మనకి చాలా చాలా టేస్టీగా ఉంటుంది. రెస్టారెంట్ స్టైల్లో వస్తుందండి. చూడండి, ఇప్పుడు దీనిపైన నేను కొంచెం మీగడ అలా అప్లై చేసుకుంటున్నానండి. అంతేనండి, 2 రెసిపీలు స్వీట్ పొటాటోతో చాలా బాగున్నాయి కదా, ట్రై చేయండి.